รับแม่อย่างดี เห็น ทำไมไม่เห็น ครับ สวัสดีพ่อแม่พี่น้อง FC ทุกผู้ทุกคน มื้อนี้เข้าสวนพี่น้องเอ้ย แดด จะพามาเบิ่งต้นยางพี่น้อง ต้นยาง 4 ปีเนาะ 4 ปีได้บ่ได้เนาะ ต้นยางเนาะ ต้นไม้สัก ไม้สักเป็นยาง จะมักอันประมาณว่าอันมีน้ำจักหน่อยๆ หม่องนี้มันจะเป็นน้ำพี่น้องค่ะ ถ้าเข้าสวนเด้มื้อนี้ อันนี้ไม้สัก สัก 2 ปีกว่า ไม้ยาง 4 ปีกว่าพี่น้อง ไม้ยาง 4 ปีกว่า ไม้สักนี่จะมักน้ำจักหน่อยเด้อพี่น้องเด้อ แต่ว่าแบบหนาๆ นะพี่น้อง แบบหนา สักนี่มันจะประมาณว่า อันนี้นี่ไม้สัก สัก 2 ปีครึ่งพี่น้อง ไม้สักจะมักน้ำแน่จักหน่อย แต่ว่าอันถ้าเป็นไม้แดงจะมักพวกรุงรังนะ มักพวก ไม้สักนี่ แปลว่าไม้แดงอันจะมักหินเนาะพี่น้องเนาะ มักแบบว่ามีหินมีหยังแน่จั่งซี้นะพี่น้อง มื้อนี้ก็สิพาเข้าสวน อันนี้มาเบิ่งไม้ยางนี่ ไม้ยาง 4 ปี มาเบิ่งไม้ยาง 4 ปี อันนี้ 4 ปีพี่น้อง เนี่ย 4 ปี ก็มาเอาหญ้ามันเอาออกมาจั่งซี้นะพี่น้อง แต่ละอัน จังหวะ แต่ละช่วงของมัน ช่วงนี้มันจะ เถาวัลย์มันจะขึ้น มันก็เอาไปหญ้ามันออกพอก นี่ 4 ปีพี่น้อง เถาวัลย์นี่ขึ้นบ่กี่เดือนดอก แต่ว่าไม้สัก ไม้อัน ไม้ยาง ไม้ยาง 4 ปี เถาวัลย์บ่ถึงเดือนดอก ขึ้นเร็ว เอาออกไป ออกไปพี่น้อง นี่ ออกเรียบร้อย เป็นยังไงล่ะพี่น้อง ระหว่างไม้สักกับไม้อันนี้ ไม้สักกับไม้ยาง หม่องนี่มันจะเป็นน้ำจักหน่อยหนึ่ง ถ้าเป็นน้ำ ถ้ามีน้ำแบบลุ่มๆ น่ะ ไม้สักน่ะจะปลูกได้ดี แต่ว่าถ้าเป็นไม้แดง จะปลูกแบบมีหินนะพี่น้องเนาะ มีกระดานหินนะ จะปลูกได้ดี หมายถึงว่าเนาะ ถ้าปลูกไม้เนาะ ไม้แดงจะมักหิน หินแห่นะ บ้านเฮาเอิ้นหินแห่ ลูกรังนะพี่น้อง ลูกรัง แต่ว่าถ้าเป็นไม้สักในแถวนี้มันจะเป็นประมาณนา ปลูกประมาณนา เอาบ่เว้าหลายเลยพี่น้อง อยู่ดีมีแฮง สุขภาพร่างกายแข็งแรงเนาะพี่น้องเนาะ สิพาไปย่างตามป่ายางนี่ล่ะพี่น้อง คุ้มไปเบิดพี่น้องค่ะ พืชคุ้มยังวะ แต่ว่าก็บ่เป็นหยังดอก ให้มันคุ้มไปโลดเนาะ คุ้มไปโลด เดี๋ยวมันก็ใหญ่ขึ้นมา มันก็จะแป้นเอิ้นเติ้นละพี่น้องค่ะ บ่ต้องไปอิหยังมันมากหลายเนาะพี่น้องเนาะ ปลูกไม้เนาะ ปลูกไม้มันบ่คือปลูกข้าวเด้ ปลูกข้าวถ้ามันคุ้มปานนี้ เฮาบ่สามารถที่จะเห็นต้นข้าวแล้ว เฮาก็จะบ่ได้ผลผลิตเนาะพี่น้องเนาะ แต่ว่าไม้ยางมันก็ดีอยู่อย่างหนึ่ง ไม้สักก็ดีอยู่อย่างหนึ่ง เพราะเฮาขายต้นไม้เนาะ ไม้แดงก็ดีอยู่อย่างหนึ่งพี่น้อง นี่คือไม้แดงนี่ ไม้แดงนี่เพิ่นก็จะงามอยู่ แต่ว่าอย่าให้เป็นน้ำเนาะ ให้เป็นหินลูกรัง จะงามนี่เป็นแถวไปก็จะเป็นไม้แดงเนาะพี่น้องเนาะ คลิปนี้ก็กราบขอบคุณหลายๆ พ่อแม่พี่น้อง FC ทุกผู้ทุกคนเด้อที่ได้เข้ามาชมสวนของคุณแม่ลูกสี่ ฮกขนาดเลย ขอบคุณหลายๆ จ้า